ক্ষমা জানাইলু। Here I am Tapati Singha from Nungshipi Imar Phidal. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভহানাত আহেসু। আজিকার এরে লাইভহানাত আবক চাপানা নুংশিল মোর হাবি বেয়াপা বেইবুনি, মোর হাবি মারুপ মাসাঙরে সাজানাউরি আহিয়া য়ৌওদিক আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে য়ারি দিক। মি নিকাদিন বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে য়ারি দেনাকা মাদানে 4:30টাত্ত 5টার ভিতরে আহুরি। হাবিয়ে এপের মাঝে আহিয়া তানু নিজর নিজর ঠারলো য়ারি দিতারা। আমিও আমার ঠারলো য়ারি দিক। এরে মনহানলো, এরে লক্ষ্যহান মুঙহানাত থইয়া, মি তপতি নুংশিপি ইমার ফিরালেত্ত নিকাদিন লাইভে আহুরি। লাইভহান করলে নিয়ামপা মানুর লগে মুঙামুঙি কথা গুজরানি অর। ওহানে মি লাইভহান করিয়া মি জবর নুয়ে পাউরি। ওহানে মি নিকাদিন লাইভে আহুরি আর তোমার হাবির লগে পরং পরং করে আমার ইমার ঠারহান গুজরানি পারুরি। হাই, তুমি মাত্তারাই যে তিতে বেরু ঠারও গুজরুরি। হাইহান, মোর ইউটিউবর এরে পরিবার এহান ডাঙর পরিবার আহান, এহানাত বেরু মানুও আসি। এহানাত বেরু মানুও আসি। ওহানেতে মি তানু আহিলে বেরু ঠারে গুজরুরি। আমার মানুরে মি মাত্তু, তুমি আহিলে আমার ঠারহান পরং পরং করে গুজুরিক। বেরু মানু আসি হানতে মি তানুর লগে বেরু ঠার গুজুরতৌ, ওহানে কিত্তাও নেই। ওহানে কোনো ক্ষতি নাও করের। আমার ঠারহান গুজুরানিহান পৈলাকার লক্ষ্যহান। মি তুমি যত সময় নাহরাই, তত সময় কিন্তু মি এসাদে পরং পরং করে আমার ঠারহানি গুজুরিয়া থাউরি। আয়া মোরে চেয়া যিতারাগা, আয়া অলরেডি এপেইত আয়া যুক্ত অসিহা, য়ৌওসিহা মোর এপেই। কিন্তু মি মোর ঠারহান যেবাকা গুজুরিয়া থাউরি, তানু খাং লাগিয়া হয়তো চেইতারা, আহিয়া কতহান চেয়া থাইয়া, উবায়া চেয়া থাইয়া, মোরে, মানে, খেয়াল করতারা মাতে নোয়ারতৌ, থক্ক বারো বেলিয়া যিতারাগা। সময় লাগের খানি আহিতে, খানি বাসিতে। তো, নোটিফিকেশন গিয়া ফোরগা, কুম্পে কুম্পে ফোরগা মাতে নোয়ারতৌ। কিন্তু আহান মি হবা পাউরিহান কিহান, হারৌ অসুহান কিহান যে নিকাদিন কাম আহান করিয়া থাইলে ইউটিউবে নিয়ামপা পাংকরের। এহান মি হারৌ অসুহান, না করলে কিন্তু নৌ পাংকরতৈ। না করলে নৌ পাংকরতৈ। কামহান করলেহে ইউটিউবে পাংকরেরতা। ইউটিউবে কিয়া পাংকরেরতা, ওহান নিজর স্বার্থর কাজেই পাংকরেরহান। কিয়া বুললে যতগই, যত কাম করতাই, তত তানুর লাভ। কিসাদে লাভ? আমার ভিডিওই হোক, লাইভে হোক, যেবাকা আমি চালিয়ার, অন্য আপকেত্ত যেবাকা চালিয়ার উপে দিয়ার, এপের মাঝে অ্যাডভার্টাইজ আহের নিয়ামপারা। অ্যাডভার্টাইজ যেবাকা আহের, উবাকা অ্যাডভার্টাইজ উতাত্ত তানু পয়সা পেইতারাতা। আমি ক্রাইটেরিয়াহান দিয়া থসি, শর্তহান দিয়া থসি। ও শর্ত উতা পূরণ করলে আমি পেইতাঙাই, ওহানো আস্তাহান নৌ পেইতাঙাই। হয়তো 60-40 পেইতাঙাই বা 70-30 পেইতাঙাই, ওহান মি ঠিক হার নাপাসু। যেমন 100 টাকা যদি মোরতা ইনকাম অর উতালে, তানু 30 টাকা থইতাই, মোরে 70 টাকাহান দিতাই। এসাদে করিয়া অর। কিন্তু এবাকা কিন্তু মি আক পয়সাও নৌ পাউরি, কিন্তু মোর এরে চ্যানেল এগত আজি কতি বছর অইল, তানু নিয়ামপা পয়সা ইনকাম করিয়া আসি। কিয়া বুললে, মোর এপেইত ভিডিও চালিলে মি দেখুরি, এপের মাঝে অ্যাডভার্টাইজ চলের। আকেহান ভিডিও 2 খুরুম, 3 খুরুম পেয়া চলের। ও পয়সা উতা হাবি তানু পেইতারাতা আর কি। ওহানেতে তানুরতাহান ইন্টারেস্টহান। এরে মানু এগই যদি কাম করিরি, উতালে তেইর পিঠিয়েদে আমি পাংকরি, উতালে তেই যত কাম করতৈ তত আমার, মি নৌ পেইতৌ হানতে, তেই যত কাম করতৈ তত আমার লাভ। ও লাভহানলো তানু খালকরিয়া, তানু এহান করতারাহান। এহানর লগে আমারতাও লাভ, মোরতাও লাভ, কিহান লাভহান, মি মোর এরে ঠার এহান, মি যেহানলো মোর এরে চ্যানেল এহান করেসু, মোর ইমার ঠারহান হাবির মুঙে আনিয়া আহানি। এরে ঠার এহান মি হাবির মুঙে, আরাকৌ মানুর মুঙে, ইয়াম্পা মানুর মুঙে নিয়া গিয়া পারুরিগা। এহান মোর লাভহান, এহান করিয়া মোরতা নিজর লাভহান এহান। Hazrat MB, welcome. কুংগো আগো আহেসিল, কিন্তু মাতে নুয়ারতৌ আসে না কিতা। ওহান তানুর লাভহান, ওহানে তানু কাম করিয়া থাইতারা, ওহান স্বাভাবিকহান। মোরতাও লাভ, মোর এরে কথাতা মি নিয়ামপা মানুরাং सबसे पहले आपको धन्यवाद दूंगा। आपको भी धन्यवाद। Thank you for joining me. आने के लिए आपको धन्यवाद। आप कहाँ से हो? मैं असम से हूँ, इंडिया, असम से हूँ। Thank you. Even I thank you for joining me, for watching my live. आप कहाँ से हो? हजरत, आप कहाँ से हो? मैं পশ্চিম বাঙ্গাল, কলকাতা। আচ্ছা, আপনি কলকাতা থেকে, কলকাতা থেকে অনেকেই যুক্ত হন। কালকে অনেকেই এসছিলেন কলকাতা থেকে। ভালো লাগছে আপনাকে দেখে। কলকাতা কোথায় বাড়ি? বরুণ, ইমা হমা জানিলু। ধন্যবাদ তোরে, বরুণ, আবক চা বানা নুংশি। হজরত, কোথায় বাড়ি? কলকাতায়? হ্যাঁ, আমি কলকাতাতে। কলকাতার কোথায় বলছিলাম? বরুণ। কলকাতা সল্ট লেক, ও আচ্ছা, সল্ট লেক আমি থেকে এসছি। সল্ট লেকে আমি থেকে এসছি, তাই সল্ট লেক বলার সঙ্গে সঙ্গে ভালো লাগলো। আমি থেকেছিলাম সল্ট লেকের ওই, কি, একটা শপিং মল যেটা আছে, ওটার পাশে, বিগ বাজার, বিগ বাজারের পাশে ছিলাম। বরুণ, খুড়ি কিমে কিমে, মি হবাই আসু। কারমা। আচ্ছা, কিমে কিসাদে? জবর হবা লাগিল কারমা, বহুত দিন পিছে মি তরে পেয়া হারৌ ইলু। ও, আপনি সল্ট লেকের বিগ বাজার থেকে? হ্যাঁ, ওখানে থেকেছি কিছুদিন। কিছুদিন, মানে আমি একটা কোর্স করেছিলাম যাদবপুর ইউনিভার্সিটিতে, 1 মাসের একটা আমাদের ওরিয়েন্টেশন ছিল, তখন আমরা এখানে থাকতাম। 1 মাস ছিলাম। আমি সল্ট লেক ভিআইপি রোডের দিকে আমার বাড়ি। ও আচ্ছা, আপনি তো পরিষ্কার বাংলা বলতে পারেন। হ্যাঁ, আমি বাংলা জানি। তপতি, হমা জেঠি, হাই। আবক চা বানা নুংশি তপতি তরে। হবায়া থাইস। আপুনি কেনে আছে বুজিলো। আচ্ছা, অ্যাসামিজ। আপনি অ্যাসামিজ বলছেন? হ্যাঁ। অ্যাকচুয়ালি আমি ত্রিপুরার মেয়ে, তাই বাংলাটা জানি। আর শুধু তাই না, আমি ওখানেও কলকাতা ছিলাম অনেক দিন। আপুনি, হ্যাঁ। Thank you for joining me. Varun, কত গুচি গলা? মনে মনে আছা যে? তপতি, হবাই আসত নাই? আসুগো ইমা, আচ্ছা। মিতে ইম্পানি আসত যে, খালকরলু কিহান ইলতা? কর্মা, তি হবাই আসত? হ্যালো। মি তোর মাত হুনিয়া আসু। আচ্ছা। আচ্ছা। হাই, মি মাতুরিহান তি হুনর। বর্তা খানি সর্দি অসেতা। তো উহানে মি হৌদিন যে নাহাসিলু উহানরকা, ক্যামেরার মুঙে না বহসিলু। হাই জেঠি, হবাই আথাই, সুগি হবাই আসি। কালিতে তোর লগে ইয়াম কথা গুজরানি নোয়ারলু। হাই, মি ঘন্টাহান সময় পেত বহুরিতা আমার ঠারহান পরং পরং করে গুজুরিত বুলিয়া। ওহান মাতুরিতা, 24 ঘন্টার ভিতরে ঘন্টাহান সময় বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারর কাজে দৌরিতা। নিক্কা দিন, এহান মোর দায়িত্বহান ভিতরেত্ত। কুঙ্গ আহকা, আহিলে তো জবরেই হবা, তোমার লগে কথা গুজরুরি, তুমি আহরাই, তুমি মোরে পাং কররাই, মি ইয়াম্পা হারৌরি। কিন্তু অইলেও মি মানে কোনোদিন নাহিলেও মি আকখুলিগই গুজুরিয়া থাউরি, অন্য মানু আইতারা। কুঙ্গ না কুঙ্গ কিন্তু আইতারা, বরুণতে প্রায় আহের মোরে পে। তাই আমার ঠার গুজুরিয়া যারগা, হিকিয়া যারগা, তপতি আহিরি, তাৰপিছত কর্মা অনেক দিন পিছেদে আহেসে। কর্মা আহেসে আজি, দেহিয়া হারৌ অইলু। হাজারাত আজি আহেসে, এগো, নুয়াগো আহেসেগো, তা কলকাতাত। হাজারাত, ওকে, বাই বাই, আল্লাহ হাফিজ, হাফিজ, জয় হিন্দ। জয় হিন্দ, হাজারাত, খুব ভালো থাকবে, খুব ভালো থেকো, ভালো লাগলো তোমাকে দেখে। হ্যাঁ, আবার দেখা হবে নিশ্চয়ই, ভালো থেকো। হ্যালো। সৌগি হবাই আসি বুলে আংকরতে, তপতিয়া মাতিরি, high, high. High. তোর ওরে ফাংশনহান অসিল লমিলতা। মিতে মোর সৌগরে পেয়া হাসুগো, মি গরে নেই এবাকা। হাই, আমি হাবিয়ে সময় দেউরি এহান তোরকা, হাই, হাই। হাবিয়ে মোর কাজে সময় দিতারা। মি বারো বিষ্ণুপ্রিয়া মণিপুরী ইমার কাজে দেউরি। কিয়া বুললে, তুমি নাহিলে মি আকখুলিগই কিত্তাও করে নৌ পারতৌ। তুমি আহরাই আরো মি সময়হান দৌরিতা, দিয়া পারুরিতা 1 ঘন্টা সময়। মি পরং পরং করে বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান গুজুরিং, গুজুরিয়া, এপে মাঝে মোর ঠারহানরে শাল করিং, শিল করিং, ওপেত্ত জিংতা করিং। এহান মোর চেষ্টাহান, মি বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহানরে জিংতা করানির হতনাহান করিয়া, তেতনায়া এ কাম এহান করিয়া চলেসু। তুমি হাবিয়ে মোরে পাং কররাই। মিও পরং পরং করানি মনাউরি তোর ঠারহানাত। বাবা হাই। মিও পরং পরং করে গুজরানি মনাউরি তোর ঠারহানাত। হুন্না পারলে নাই তি। তি হবাকো পারলে নাই। পরং পরং করানি মনাউরি তোর ঠারহানাত। একদম হবাকো পারলে। আস্তাহান শুদ্ধ অসে। কতি সেং করে মাতলে তা চাচিং। বরুণে পারতইগো। পারতইগো। পারিয়াই লমসে। হাই। হাই, মিও পেত আয়া গুজরুরি হা, পরং পরং করে। যেহানি পারুরি, ওহানি মাতুরি। আমার মানুরে হাবিরে মি হেইচা জানাউরি, আমার ঠারহান না পাহুরিও, ঠারহান গুজরো। আধুনিকতার যেহান বৌহান, বৌহানাত ফর দিয়া না যিওগা, ওহানেই কথাহান। আধুনিকতার বৌহানাত একদম বিবুলাইয়া ফর দিয়া থাইলেতে আমি দরম করে পড়িয়া মরতাঙাইগো। ইমা, হুন্নে, তা হুন্তু মাত। কল মানে কিহান? তোর ঠারত। কল মানে ডাহানি। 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 কল। হারপেলে বরুণ, ডাহানি। হারপেইলু এবাকা। হাই। কল মানে ডাহানি। I am calling you. Me তোরে ডাহিয়া আসু। I call you. Me তোরে ডাহুরি। Got the difference? I call you. Me তোরে ডাহুরি। তার মানে it's present indefinite tense. I call you. Me তোরে ডাহুরি। I am calling you, present continuous tense. Me তোরে ডাহিয়া আসু। অ্যাকচুয়ালি, হারপেলেই য়ারিহান, বরুণ? হাবি ঠিক আছে, but go ভার্বহান tough or. তোর ঠারত হাই, গোহান খানি তি টাফ পাসত। Actually, you need practice. গোহান নিকাদিন মাত্তাঙাই আমি, উতালে গোহান তোরতা সুজা পড়তইগাগো। আজিও বারো করিক এখন প্র্যাকটিস গোহান, উতালে ওহান একদম সুজা পড়তইগা। ওকে, I go, me যাউরিগা। I go, me যাউরিগা। You go, তি যারগা। ওকে। He goes, তা যারগা। She goes, তেই যেইরিগা। এহানি হারপেইলে, I go, me যাউরিগা। You go, তি যারগা। He goes, তা যারগা। She goes, তেই যেইরিগা। এহান হারপেইলে তি, বরুণ? Just you practice. সীমাদ্রে, নিতালি। সৌগির এক্সাম চলের হানতে আহানি, ও, high, high, high. Ahani নুয়ারুরিতা না জেঠি। হাই, তি মাচিং আক্রম বরুণ ওহান। এক্সাম তে কুম্বাকা লমইতই, তপতি? হাই, এক্সাম লমলে আহিস। Borun, you can practice with me. I go, me যাউরিগা। You go, তি যারগা। He goes, তা যারগা। She goes, তেই যেইরিগা। If it is তেই, then it will be যেইরিগা। হুন্নে, এহান ডাউট আছে মোর। কোনহান? আইগো, মি যাগা। এহান ডাউট? To hide, to forget, to hide. Please, খানি এক্সাম্পল দেইমা। আচ্ছা, two hide. Hide means লুকানি, হাইডিং, লুকিয়া থানা। Two hide means লুকানি, লুকানি। Two forget means পাহুরানি, পাহুরানি। It's similar to Assamese, পাহুৰিছোঁ, ঠিক তেনেকুৱা পাহুৰানি। Okay, two hide, two forget. আচ্ছা, আকৌ টু হাইড লিখিলা। তো two hide means লুকানি। Okay, I am hiding, me লুকিয়া আছো। I am hiding, me লুকিয়া আছো। I forget, me পাহুরুরি। You forget, তি পাহুরর। He forgets, তা পাহুরের। She forgets, তেই পাহুরিরি। ঠিক উসাদে, I go, me যাউরিগা। You go, তি যারগা। He goes, তা যারগা। She goes, তেই যেইরিগা। I forget, me পাহুরৌরি। You forget, তি পাহুরর। He forgets, তা পাহুরের। She forgets, তেই পাহুরিরি। Got it? High, আচ্ছা। এতিয়া হ'বনে? যেমন ধর, I have forgotten you. I have forgotten you. কিতা ইতই আমার ঠারে? I have forgotten you. আচ্ছা, 24-25 মার্চে। ও, বাকি আছে? নিয়াম বাকি আছে। 9-10 দিন, আরো নিয়াম, 10-15 দিন বাকি আছে। I have forgotten you. কিতা ইতই মাতচেং, বরুণ? মি পাহুরিয়া, হানি মাতুরিতা। মি, ইউ কত গল তেতিয়াহ'লে? মি তরে, মি তরে গেলুগা তরে। ও, পাহুরিয়া গেলুগা তরে। শুদ্ধকে মাতিং মি, মি তরে পাহুরেসু। পাহুরেসু। মি তরে পাহুরেসু। I have forgotten you. পাহুরেসু। I have done it. Me এহান করেসু। ওকে? মি তরে পাহুরেসু, এক্স্যাক্টলি। মি তরে পাহুরেসু। Suppose, I have gone, me গেসুগা। ওহানাত গা গো লাগতই, কিন্তু I have done, me করেসু। I have eaten, me খাসু। হারপেলে উসাদে। I have forgotten, me পাহুরেসু। I have forgotten, me পাহুরেসু। মি তরে পাহুরেসু। I have forgotten you. Me তরে পাহুরেসু। আরাক আহান ডাউট মাত। আরতা কিতা ডাউট? মি করুয়ারি থাং, তি করুয়ারি থাং, both are correct. আচ্ছা, আচ্ছা। এলাহানাত হুনেসুগো। আচ্ছা। করুয়াউরি থাং। মি করুয়াউরি থাং, তি করুয়াউরি থাং, both are correct. করুয়াউরি, মি করুয়াউরি, মানে, ঠিক আছে, মি করুয়াউরি থাং, করুয়াউরি, করুয়াউরি, ঠিকই আছে। করৌরি, আচ্ছা, করৌরি, হায় হায়। করৌরি হানি ঠিক অইতই, করুয়াউরি হান নাগই। মি করৌরি থাং, তি করৌরি থাং, হায়। করৌরি মানে ডুইং। ওকে, doing. Me doing. Doing মানে করৌরি থাং। মি করৌরি থাং। Am I doing? সাদে আর কি। If it is question, then it will be, am I doing? Me করৌরি থাং। সাদে। করৌরি, করুরি, করৌরি। হায়, করৌরি অইতই। Sometimes we say করুরি। কিন্তু করৌরি, that's the correct form. But in short, we say করুরি। Sometimes. That's the thing. Actually, language আহানাত মানে নিয়ামপা হুরকাং হুরকাং কথা থার। অহানে কথা, যেমন, করৌরি, কারেক্ট। করৌরি। হায় দে। হায় দে। আচ্ছা, বরুণ তি যারগা থাং। Doubt clear oil? হায় দে, হায় দে, ঠিক আছে। ও, নাও যেইতৌগা, নাও যেইতৌগা, যেইতৌগা, নাও যেইতৌগা, নাও যেইতৌগা, কারেক্ট। ওহানরে সংক্ষেপে মাতিয়াতে ইন শর্ট, না যিতৌগা। ইন শর্ট, না যিতৌগা মিন্স নাও যেইতৌগা। ওকে? ওহানৌ নাও যেইতৌগা। ওহানৌ না যিতৌগা। নাও যেইতৌগা, না যিতৌগা। That's the thing. বা, তি একদম হিকে পারতি। হুরকাং হুরকাং কথা উতা তোরতা ডাউট আছে। নাও যেইতৌগা, না যিতৌগা। ওকে। তোর লগে উনাইয়া জবর হবা লাগেছে। কারেক্ট তা? হায়। তোর লগে উনাইয়া জবর হবা লাগেছে। তোর লগে উনাইয়া মি জবর হারৌ অইলু। ওহান ইয়া করে তি আজি মোর স্ট্যাটাসহানাত, মি আজি, আচ্ছা, মোর স্ট্যাটাসহানাত দিলু। দিলুগো না দিতেইগো? দিলুগো অইলে পাস্ট টেন্স, আর দিতৌগো, দিতৌগো অইলে future tense. Me আজি মোর স্ট্যাটাসহানাত দেসু। আচ্ছা, দেসু, দেসুগো, কারেক্ট। দেসুগো, কারেক্ট। তোর লগে উনাইয়া জবর হবা লাগেছে। হ্যাঁ, কারেক্ট। বাবা, স্ট্যাটাসে দেসত। বাহ, বহুত হবা। তোর লগে উনাইয়া জবর হবা লাগেসে। উতালে তে মিট উহান তোরাং একদম ঠিক আছে, মিট মি যেহান ইয়ে দেছিলু, ভিডিও দেছিলু মিট। হিকেসত্তি মিট উহান দিয়া, কানা আছে। হাই দে জেঠি, মি আহিঙ্গা, high, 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 Tapati, হাই। হবায়া থাইস, হবায়া থাইস। এবাকা হাবিয়ে আংকরেসি এই লাইনহানর মানে কিহান? হাই। লাইনহানর মানেহান মাতে পারতেই তি? তোর লগে হবায়া, তোর লগে উনাইয়া জবর, কি? হবা লাগেসে। মাতচেং মানেহান। মানেহান মাত। হাই, তপতি ধন্যবাদ জানাউরি তোরে। আবকচা বানা নুংশি, আবকচা থাকাত। মিও হাবিরে এক্সপ্লেইন করেসু বা। জবর হবাসে, জবর হবাসে। আর মিও হাবিরে এক্সপ্লেইন করেসু। তোর লগে উনাইয়া জবর হবা লাগেসে। তোমাক লগ পাই বৰ ভাল লাগিছে। ভাল নাই? তোমাক লগ পাই, তোমার সাথে দেখা করে ভীষণ ভালো লাগছে, লেগেছে। হ্যাঁ, অসে নাই। অসে, অসে। তোমার সাথে দেখা হয়ে ভীষণ, ভীষণ ভালো লেগেছে। হ্যাঁ, জবর, তোর লগে উনাইয়া জবর হবা লাগেসে। একদম কারেক্ট। টুকটাক ইংলিশ বরুণ, টুকটাক বিষ্ণুপ্রিয়া মণিপুরী বরুণ। ইকরে পাইয়ে বাগা। টুকটাক বিষ্ণুপ্রিয়া মণিপুরী বরুণ। তোর লগে আংকরিয়া করিয়া মি নিয়ামপা হিকে বেল্লুগইমা। হাই, উসাদেই হিকানি। আর মিও জবর হারৌরি বরুণ আহিলে, মি হিকানি পারৌরি। একচুয়ালি মোর যেহান চ্যানেলহান, এহানর মেইন অবজেক্টিভ ওহান ইলতাই to teach Bishnupriya Manipuri, to keep my mother language alive through my language, through teaching my language actually. তো ওহান মিও করে পারুরি, তো even I am very happy. বরুণরে পেয়া মি জবর হারৌসু। বরুণর লগে উনাইয়া মি জবর হারৌসু। আর মিও উহান হবা করিয়া মেইনটেইন করুরি। হাই। মিও উহান হবা করিয়া মেইনটেইন করুরি। তে বাকা মাতে পারতে টুকটাক বিষ্ণুপ্রিয়া মণিপুরী বরুণ। একদম। জবর হবা লাগেসে বরুণরে পেয়া। আর বরুণে হবা করে হিকের। ওহানেই হবা লাগেসে তা। বাট আজি অবধি তোর চ্যানেল ফুল নাংহানর মিনিংহান না হার না পাউরি। ও, আচ্ছা। ওহান মি মাতে দিং তোরে। নুংশিপি, নুংশিপি মানে মরমর। ইমা মিনস তি হারপাসত, মরমর মাতৃ, অ্যাকচুয়ালি মাতৃ বুলতে পেট ভাষা মাতৃ, ভাষা মাতৃ, ওকে? মরমর নুংশিপি ইমার ফিরাল। মোর মরমর ভাষা মাতৃর পতাকা। পতাকা মিনস, ফিরাল মিনস পতাকা, ওকে, ফ্ল্যাগ। মিনিংহান এসাদে যে ফিরাল, ফিরাল মিনস পতাকা, ফ্ল্যাগ। ফিরাল মিনস ফ্ল্যাগ। ফিরাল মিনস ফ্ল্যাগ। নুংশিপি ইমার ফিরাল। আমার আদরের মার পতাকা। মোর মরমর মাতৃর পতাকা। ফ্ল্যাগ। এই মাতৃ হৈছে ভাষা মাতৃ। দিদি ভাই, কেমন আছো? বিশ্বজিৎ রয়, ভালো আছি, ভালো আছি। ভালো লাগলো বিশ্বজিৎ দেখে। আমি সেদিন তোমাকে অনেক খুঁজেছি, পেলাম না গো। বিশ্বজিৎ রয় বলে আমি লিখে রাখছি। অনেক খুঁজেছি, তোমার ইয়েতে যাব। ওই আজি হারপেইলুগো ইমা, হায়। লাইক ডান দিদি ভাই, হ্যাঁ। ধন্যবাদ জানাই বিশ্বজিৎ। দাঁড়াও, তোমারটা আমি লিখে রাখি, আমি সেদিন খুঁজে পেলাম না। বিশ্বজিৎ, একটা হাইফেন দিয়ে রয়। আচ্ছা, তারপরে J40। আচ্ছা, আমি যাব আজকে। সেদিন অনেক খুঁজেছি তোমাকে, পেলাম না। আমি খালি বিশ্বজিৎ রয় লিখেছি, তো পেলাম না। হ্যাঁ? এরা। কিং অফ মনি বাংলাতে লিখে সার্চ করবে, চলে আসবে। আচ্ছা, king of money বাংলাতে লিখে? আচ্ছা, আচ্ছা, king of money. আচ্ছা, আমি লিখে রাখি, নালে ভুলে যাব। King of money. আচ্ছা, ঠিক আছে, আমি দুটোই লিখে রাখছি। আমি না পেলাম না খুঁজে। ধন্যবাদ জানাই তোমাকে, অনেকদিন পরে আসলে। সবাইকে ধন্যবাদ জানাই আসার জন্য। আজকে অনেক কম লাইক, চারটা লাইক পড়েছে, কালকে অনেক ছিল, আজকে একদম কম, খালি চারটা লাইক। যাই হোক, যা হয়েছে, লাইক করে গেলে ভালো লাগে। কালকে 11 লাইক ছিল। তুমি কি চলে যাবে এখনই মা? না, না। না, না, বাকি আছে তো, 1 ঘন্টা থাকি তো আমি এখানে। তুমি কি চলে যাবে এখনই মা? না, না, যাচ্ছি না আমি। আমি এখন জিমে যাব ভাবছি। আচ্ছা, আচ্ছা, ভালো কথা। কি সুন্দর করে বাংলা বললে বলো তো, বরুণ। বিষ্ণুপ্রিয়া মণিপুরীতে বলো। আমি এখন জিমে যাব ভাবছি। বিষ্ণুপ্রিয়া মণিপুরীতে বলো। মাতচেং অইলনি, অইতইনি। কাকিমা, কেমন আছো? বলো, অনেক দিন পরে এলাম আবার। হ্যাঁ, আনন্দধারা। ভালো আছো? হ্যাঁ, অনেক দিন পরে এলে, ভালো লাগছে। মি এবাকা জিমে যানার কা করুরি, যানার কা মনাউরি। হ্যাঁ, হয়েছে। অসে বরুণ, মি এবাকা জিমে যানার কা মনাউরি। জিমে যানা মনাউরি, যানার কা না লাগে, জিমে যানা মনাউরি। আর if you write করুরি, যানার কা করুরি, correct. If you write মনাউরি, then যানা মনাউরি। কারেক্ট। পারলে নাই। বরুণে একদম হব্বাকো পারলো। হ্যাঁ, ভালো আছি। হ্যাঁ, অনেকদিন দেখিনি তোমাকে। ভালো লাগলো আসাতে। বরুণ আমার কাছে বিষ্ণুপ্রিয়া মণিপুরী শিখছে। বেশ শিখেছে সে। সঙ্গে সঙ্গে বাংলাও সে জানে, সে অ্যাসামিজ ছেলে, কিন্তু বাংলাটা কি সুন্দর করে বলছে। আমি এখন জিমে যাব ভাবছি, আর আমাদের ভাষায় বলছে, মি এবাকা জিমে যানা মনাউরি। এহান দিন তোর লগে উনাহনি মনাউরি। ও, আকদিন তোর লগে, এহান দিন নয়, আহান দিন নাগই, আকদিন তোর লগে উনাহনি মনাউরি। একদম কারেক্ট, আকদিন অইতই। বিকেলে কবে কাজের জন্য সময় পাইনি, এই জন্য আসা হয়নি। আচ্ছা, আচ্ছা, আজকে একটু সময় পেয়েছি, এই জন্য আপনার লাইভটা খুঁজে খুঁজে ধরলাম। আচ্ছা, হ্যাঁ, কাজ থাকলে তো উপায় নেই। ভালো লাগলো যে তুমি যে আমাকে ভোলোনি, ওর জন্য ভালো লেগেছে। ভালো থেকো, খুব ভালো থেকো। তোমার কাজ ভালো হোক, তুমি ভালো থেকো, সুস্থ থেকো, এটাই বড় কথা। সুস্থ থাকাটা সত্যি বড় কথা। বিশ্বজিৎ রয় আছে, আমাকে আছে আছে দেখাচ্ছে। আকদিন তোর লগে উনাইয়া পরং পরং করানি মনাউরি গইমা, হাই। আকদিন তোর লগে উনাইয়া পরং পরং করে বিষ্ণুপ্রিয়া মণিপুরী ঠারহান গুজরানি মনাউরি গইমা, একদম কারেক্ট। পরং পরং করানি মনাউরি গইমা, হাই, হাই। মিও জবর হারৌ অইতৌ বরুণরে উনাইলে। হাই, ইমা। আপনারা গুরুজন, আপনার আশীর্বাদ করলে আমরা ঠিক সুস্থ থাকব এবং ভালো থাকব। হ্যাঁ, একদম মন থেকে আশীর্বাদ। খুব ভালো থেকো। হ্যাঁ, বিশ্বজিৎ রয় ছ, ছ লিখছে, আমি বুঝতে পারছি না। বিশ্বজিৎ কি লিখলে আমি ধরতে পারিনি গো। এগুলো সাপোর্ট কমেন্ট দিদি। আচ্ছা, আমি আজকে শিখলাম তোমার থেকে। সাপোর্ট কমেন্ট না? ও আচ্ছা, এভাবে লিখলে, ও আচ্ছা, নতুন কথা শিখলাম। এতদিন লাইভ করছি, আমি দেখেছি অন্য জায়গায় এরকম লেখে, তো আমি বুঝিনি কি পড়ে, মানে কি লেখে আমি বুঝতে পারিনি। আজকে জানতে পারলাম বিশ্বজিতের জন্য। ধন্যবাদ জানাই বিশ্বজিৎকে, সুন্দর একটা কথা শেখালে আমাকে। আচ্ছা। কত কিছু যে জানার আছে, শেখার আছে, বলো? সবাইকে ধন্যবাদ জানাই এসে যুক্ত হওয়ার জন্য। ইমা, যোৱাকালি মই মাক কৈছোঁ যে মোৰ বেলেগ এজন মাক পাইছোঁ। অ, মাই কি সুধিলে, কোন হয়? মই ক'লোঁ, তেখেত মোৰ ডিজিটেল মা। নামটো হয় তপতী সিনহা। আৰু মই ইমা বুলিয়া মাতো তেখেতক। ও, মায়ে কি ক'লে? ময়ো কওঁ নহয়, মোৰ বৰুণ, মোৰ ল'ৰা এটা হৈছে, তাৰপিছত মোক মা বুলি মাতে। মই কওঁ নহয় চবকে, মোৰ ঘৰৰ চবেই জানে বৰুণ। বিশ্বজিৎ রয় আছে বলে দেখাচ্ছে আমাকে। মায়ে কি ক'লে বৰুণ? গালি পাৰিলে নাই, এইজনী কোন আহিলে আকৌ মোৰ ল'ৰাক ল'বলৈ বুলি? মায়ে ক'লে, বহুত ভাল। কেতিয়াবা লগ কৰাবি। অ, আচ্ছা। সঁচাকে লগ পাব মন গৈছে তোমালোকক। মাক লগ পাব মন গৈছে, বৰুণক লগ পাব মন গৈছে। মোৰ যে এই নেটৱৰ্কত, চৰি, এনেকুৱা ইউটিউবৰ, ফেচবুকৰ কিমান মানে মানুহ এনেকুৱা। বিশেষকৈ মোৰ ইউটিউবৰ ইমান ডাঙৰ এটা পৰিয়াল, তোমালোকতো মোৰ পৰিয়ালৰ মানুহ ন? তো কেতিয়াবা লগ পাব মন যায় চবকে, কিন্তু নোৱাৰোঁহে। সঁচাকে মনটো একদম উৰি যায়গে, কিন্তু সঁচা অৰ্থত নহয়গে। আজি এটা ধুনীয়া কবিতা লিখিছোঁ মই। ধুনীয়া কবিতা মানে কি? ধুনীয়া নহয়, কবিতা এটা লিখি। হয়, হয়, ইমা। তাৰমানে বেংগলীত লিখিছোঁ আজি এটা কবিতা, যে আমাৰ এজন মানুহ ঢুকাইছে, এবছৰ হ'ল, তো মোক কবিতা এটা, হয়, শুনাম নেকি? কবিতাটো, বিশ্বজিৎ আছে বলছে, হ্যাঁ। কবিতাটো এনেকুৱা, ৰ'বা, মই হেৰি কৰিছোঁ। অকণমান চাব লাগিব, আজি লিখিছোঁ ন। শুনামনে সবকে? বিশ্বজিৎ, আমি একটা কবিতা শোনাচ্ছি, আজকে লেখা। কবিতার নাম হচ্ছে তুমি আছো। কবিতার নাম হচ্ছে, হয় মা, হুনা দে, আচ্ছা। কবিতার নাম হচ্ছে তুমি আছো। সবাই বলে, আজ এক বছর হয়ে গেছে, তুমি চলে গেছো। কিন্তু আমাদের মন বলে, তুমি আছো, আছো, আছো। তুমি আছো আমাদের শক্তি হয়ে, ধৈর্য হয়ে, প্রেম হয়ে। আছো তুমি সর্বক্ষণ আমাদেরও মাঝে। আসো নিঃশব্দে, অন্তরে, গোপনে, সংগোপনে অনুভূতির ছোঁয়া হই। এইটো কবিতা, সৰু এটা কবিতা। আমি একটা কবিতা দেব তোমাকে দিদি। আচ্ছা, খুব ভালো কথা, একটা কবিতা দিও তো আমি। ওয়াও! কি? এবাকা বারে জয়। আচ্ছা, কি? ওয়াও, বুজি পালো, বাকীখিনি বুজি নাপালো। আচ্ছা, এক্কেবারে জয়। আচ্ছা, আচ্ছা, এক্কেবারে জয়। হবা আছে না? আজি একচুৱেলি আমাৰ এজন পৰিচিত, মানে চিনাকি মানুহ এজনৰ আজি বছৰেকীয়া শ্ৰাদ্ধ হ'ব আজি। তো মোক কবিতা এটা লিখি পঠিয়াবলৈ ক'লে, মই এই কবিতাটো লিখি পাঠ কৰি পঠিয়ালোঁ। বিশ্বজিৎ গরিবের সাথী দেবে বলছে, খুব ভালো কথা, দিও। হাই বরুণ, তি হবা পেইলে? তুমি আছো, কবিতাটার নাম তুমি আছো। বহুদিন কবিতা লিখা নাছিলো, আজি লিখিলো এটা। অন ডিমাণ্ড লিখিছো। বিচাৰিছে তেওঁলোকে, সেইকাৰণে লিখিলো বাংলাত। কবিতা লিখি ভাল লাগে। Hello. Those who are on top, please come down and talk to me. Comment করুন, লাইক করুন, ভালো লাগবে। অনেকেই এসে দেখছেন আমাকে। আমার এখানে বিশ্বজিৎ আছে, বরুণ আছে, আনন্দধারা আছে, অনেকেই আছে, অনেকেই কথা বলছে। হাই দেইমা, আজি মি নিয়ামপা সময় তোর লগে গুজুরেসু। হারৌ অইলু তোরে পেয়া। হাই। কতি হবাকো মাতলে চা। এবাকা মি জিমর আহি পেইলু। হাই। জিমর কাদাত আহি পেইলু। আয়া পেইলু। আহি নাগই, আয়া পেইলু। জিমর কাদাত আয়া পেইলু। হাই। ধন্যবাদ। আবকচা বানা নুংশি বরুণরে, হবায়া থাইস, বারো নাইতাঙাই। বিশ্বজিৎ, ধন্যবাদ জানাই। হাই দেইমা, বারো নাইতাঙাই, তি হবায়া থাইস, হাই। তিও হবায়া থাইস, হারৌয়া থাইস। হ্যাঁ, বিশ্বজিৎ, ধন্যবাদ জানাচ্ছি। তুমি গরিবের সাথী দিলে না? কবিতা। টাইটেলটা তো খুব ভালো লাগছে, গরিবের সাথী, নামটা খুব সুন্দর, গরিবের সাথী। কার লেখা? Still feel like not leaving. আচ্ছা, talking to you more, but কিহান করানি, এবাকা জিম করানি লাগে। সো, গুজুরানি মনাউরি মা, টাটা। আচ্ছা, টাটা। হাই, কামহান করানি লাগের বরুণ, যাগা, কিয়া জিম করিয়া আহিগা, বারো নাইতাঙাই। কালি বারো তোর লগে মি কথা গুজুরতৌ, তোরে হিকেইতৌ নিয়ামপা, হবা ইয়া থাইস। হ্যালো। হ্যাঁ, বিশ্বজিৎকে ধন্যবাদ। বিশ্বজিৎ আছে, আমাকে সাপোর্ট করছে। হ্যাঁ, আমি আগে জানতাম না, এই কথাটা আজকে শিখলাম তোমার থেকে, খুব ভালো লাগলো। হ্যালো। গরিবের সাথী কার লেখা ছিল, বিশ্বজিৎ? কবিতাটা কার লেখা ছিল? তুমি লিখেছো নাকি? আনন্দধারা চলে গেছে। আজকে অনেকেই এসছিল, অনেক দিন পর আনন্দধারা আসলো। তপতি আসলো রাজস্থান থেকে, তারপর কর্মা আসলো অনেক দিন পর, ভালো লাগলো। বরুণ এসছিল, বিশ্বজিৎ আছেই এখনো। তো খুব ভালো লাগলো। প্রথম এসছিল, কি যেন প্রথম এসছিল, রাজ্জাক নাকি? হাজারাত। প্রথম এসছে হাজারাত। হাজারাত, কর্মা, বিশ্বজিৎ, তারপর তপতি, তারপর বরুণ। আজকে অনেকেই এসছে, অনেক। কথা বললো সবাই, খুব ভালো লেগেছে। বিশ্বজিৎ বোধহয় এখনো আছে, আমাকে সাপোর্ট করছে। আমি বললাম, "কি লিখেছো বিশ্বজিৎ? আমি বুঝতে পারছি না।" আমাকে বলছে, "এটা হচ্ছে সাপোর্ট করার শব্দ।" তো সাপোর্টিভ কমেন্ট এগুলো। তো আমি ভাবলাম, বাহ, অনেক নতুন একটা কিছু শিখলাম বিশ্বজিতের থেকে। প্রথম জানতাম না এই কথাটা। চ, ছ, অ, ঋ, ও, ও, এরকম করে লিখে যে, আমি না বুঝতাম না। তো আজকে বিশ্বজিৎ আমাকে শেখালো একটা নতুন কথা, তা আমি শিখলাম, খুব ভালো লাগলো। বিশ্বজিৎ মাঝে মাঝে আমাকে এগুলো দিচ্ছে আর হাত দেখাচ্ছে, তার মানে বিশ্বজিৎ আছে, ওইটা বলছে, আমি আছি তোমার সঙ্গে, এই কথাটা বলছে আর সাপোর্ট করছে আমাকে। তো সবাইকে খুব ধন্যবাদ, অনেক অনেক ধন্যবাদ যে আপনারা বা তোমরা এত সাপোর্ট করছো আমাকে, যার জন্য আমি এই আমার লাইভগুলো সুন্দর করে করে যেতে পারছি। আর সবসময় এভাবে পাশে থাকবে। আবারও দেখা হবে। আজকে যদিও লাইক কম, আচ্ছা, এখন একটা লাইক আসলো। আজকে লাইক কম, কালকে বেশ এসছিল, আজকে আমার লাইক কম, জানি না কেন। ঠিক আছে, তোমরা আমাকে যেভাবে ভালোবাসো ওইভাবেই তো করবে, দিবে। আর সত্যি কথা বলতে কি, আমার এই কাজগুলো যদি তোমাদের ভালো লাগে তবেই তো লাইক করবে। তো লাইকটা করে দিলে সত্যি ভালো লাগে, খুব উৎসাহিত হই, কাজ করতে ইচ্ছা করে। তো লাইক দিলে ভালো লাগে। তো পাঁচটা লাইক, ছটা লাইক হলো, ধন্যবাদ জানাই। হবে কিছু না। তো বিশ্বজিৎ আমাকে বলছিল একটা কবিতা আমাকে দেবে, গরিবের সাথী। আমার নামটা শুনে খুব ভালো লাগলো। তো জানি না, কিছু অসুবিধা হতে পারে, আমাকে দিচ্ছে না। আমার খুব সর্দি লেগেছে, তাই আমি একদিন তো ভালো করে বসতেই পারিনি। এমনি সবসময় কাজটা করি, না করলে ভালো লাগে না, তাই রাত্রিবেলা একটু বসেছিলাম আমি ক্যামেরাটা অফ করে। ক্যামেরা ছিল, কিন্তু আমি আসিনি ক্যামেরার সামনে। তো কালকে আবার বসেছি, পরশু দিনের কথা ছিল ওইটা। তো কালকে আবার বসেছি, আজকেও বসেছি, কিন্তু শরীরটা খুব একটা ঠিক নেই। এমনি ঠিকই আছি, খালি একটু সর্দি লেগেছে। ভালো হয়ে যাবে, কিছু না। কিন্তু যাই হোক, সবাই এসে আমাকে এত সুন্দর করে সাপোর্ট করে গেছে, তো সবাইকে ধন্যবাদ জানাচ্ছি। মি আজি যে টপিকহান গুজরানি মনাসিলু, হবে করি আহিতে আজি আসলে ইয়াম গুজরে নুয়ারলু। কিয়া বুললে, ইয়ামপা মানু আহিলা হানতে গুজরানিহান নাইল। মি খালকরেসিলু আজি হবা কথাহান মাততৌ খানি, মাততৌ খানি মানে মাতেসু। হ্যালো। আমি নিরালায় বসে বেঁধেছি আবার স্মরণ বেড়ি। আমি নিরালায় বসে বেঁধেছি আবার স্মরণ বেড়ি। একই বেদনার মতো বেজেছে আবার হারানো নদী। আমি নিরালায় বসে বেঁধেছি আবার স্মরণ বেড়ি। খুব সুন্দর একটি গান মনে পড়ে গেল, তাই একটু গাইলাম। এই গানটা সত্যি এত সুন্দর অর্থ, সুর, খুব ভালো লাগে। এই মুহূর্তে মনে পড়ে গেল, তাই একটু গাইলাম। পুরোটা মনে নেই, প্রথম দু লাইন মনে আছে, তাই গাইলাম। ঠিক আছে, কমেন্ট করা বন্ধ হয়ে গেছে, তাই বিশ্বজিৎ আছে বোধহয়। বিশ্বজিৎ শুনছো? আমি তাহলে শেষ করব। কমেন্ট করা বন্ধ হয়ে গেছে, তাই আমি শেষ করছি। ভালো থেকো সবাই, আবার দেখা হবে আরেকটি লাইভে। ধন্যবাদ, নমস্কার।